10명 중 7명은 모르는 기침 멈추는 법, 밤마다 끊이지 않는 기침 때문에 잠을 설친 적이 있으신가요? 중요한 회의 중에 기침을 참으려고 애쓴 경험이 있나요? 기침은 누구나 겪는 흔한 증상이지만 그 고통은 결코 가볍지 않습니다. 특히 감기나 독감이 유행할 때 기침 때문에 일상생활이 힘들어진 적이 한두 번이 아닐 것입니다. 기침은 몸이 스스로를 보호하려는 자연스러운 반응입니다. 기관지에 들어온 이물질을 배출하거나 염증을 완화하려는 신체의 방어 기제이죠. 하지만 이 기침이 오래 지속되면 일상에 큰 불편을 초래하게 됩니다. 그렇다면 기침을 멈추게 할 수 있는 방법은 무엇일까요? 첫째, 따뜻한 음료 마시기. 따뜻한 차나 물은 목을 진정시키고 기침을 완화하는 데 큰 도움이 됩니다. 특히 꿀을 넣은 따뜻한 레몬차는 기침을 완화하는 데 효과적입니다. 연구에 따르면 꿀은 항균 효과가 있어 목을 진정시키고 기침 빈도를 줄이는 데 도움이 됩니다. 둘째, 가습기 사용하기. 건조한 공기는 기침을 악화시킬 수 있습니다. 가습기를 사용하여 실내 습도를 적절하게 유지하면 기침을 완화하는 데 도움이 됩니다. 특히 겨울철 난방으로 인해 건조해진 실내 환경에서는 가습기가 필수적입니다. 한 연구에서는 가습기 사용이 기침을 유발하는 건조한 공기를 개선하여 기침 증상을 완화할 수 있음을 보여주었습니다. 셋째, 진해제 사용하기. 기침이 심각한 경우 의사의 처방에 따라 진해제를 사용하는 것도 방법입니다. 진해제는 기침 반사를 억제해주는 약으로 기침이 계속될 때 일시적인 해결책이 될 수 있습니다. 그러나 장기 사용은 피하고 기침의 원인을 근본적으로 해결하는 것이 중요합니다. 넷째, 침습적인 방법은 피하기. 일부 사람들은 기침을 멈추기 위해 자극적인 음식이나 음료를 피합니다. 예를 들어 매운 음식, 카페인, 알코올 등은 기침을 유발할 수 있으므로 이러한 음식을 피하는 것이 좋습니다. 이는 특히 기침을 유발하는 특정 알레르기가 있는 사람들에게 중요합니다. 다섯째, 심호흡과 이완요법. 기침이 계속될 때 심호흡을 통해 신체를 이완시키는 방법도 있습니다. 긴장이 기침을 더 악화시킬 수 있기 때문에 명상이나 깊은 호흡을 통해 긴장을 완화시키는 것이 중요합니다. 이러한 방법은 연구를 통해 기침을 억제하는데 도움이 된다는 결과가 보고되었습니다. 여섯째, 습관적으로 기침하는 경우의 대처법. 스트레스나 긴장으로 인해 습관적으로 기침하는 경우도 있습니다. 이러한 경우에는 근본적인 스트레스 요인을 해결하는 것이 중요합니다. 전문가들은 이러한 심리적인 요인에 대한 접근이 기침을 완화하는 데 중요하다고 강조합니다. 기침은 누구나 겪는 흔한 증상이지만 때로는 큰 불편을 초래할 수 있습니다. 기침을 완화하기 위해서는 무엇보다도 충분한 수분 섭취와 적절한 환경 관리가 중요합니다. 또한 기침이 장기화되거나 다른 증상과 동반될 경우 반드시 전문의의 상담을 받는 것이 중요합니다. 이 글이 여러분의 기침을 완화하는데 도움이 되길 바라며 더 이상 기침 때문에 잠 못 이루는 밤이 없기를 바랍니다. 사랑하는 사람들에게 널리 공유해주세요. 구독과 좋아요는 100세 건강의 지름길입니다.